তো কেমন আছেন আপনারা? আজকে আমরা যে ভিডিওটাতে কথা বলতে চলেছি, যে শখসিয়তকে নিয়ে আমরা কথা বলতে চলেছি, সেই শখসিয়তের আরেকবার যদি পৃথিবীতে জন্ম হয় তাহলে 5খানা কালো কুমারীর পদ আর 2টো স্যান্ডি শাহকে যোগ করেও এর মতন শখসিয়ত আপনি পাবেন না খুঁজে। হ্যাঁ, আজকে আমরা কথা বলতে চলেছি জাকার এর সম্পর্কে। তো কি জানেন না ওয়াকার ওয়াকার মানে কে কোত্থেকে এসছে? তো পাকিস্তানি রডিস এরই নাদায় দলাত। হ্যাঁ বন্ধুরা, তো আজকে এই ওয়াকার ওয়াকারের নতুন একটা শো এসছে যার নাম চ্যাম্পিয়ন চ্যাম্পিয়ন চ্যাম্পিয়ন। তো এই শোতে ওয়াকার ওয়াকারের সাথে সাপের একটা আলাদাই বন্ডিং আছে। মানে এই বন্ডিংটা রাত্রে চুমু খাওয়া না পর্যন্ত আবার খাবার হজম হয় না, এরকম একটা বন্ডিং। তো বেশি কল্পনা না করে প্যান্টের ভেতর থেকে হাত বার করে চলুন ভিডিওটা শুরু করা যাক। उसका ट्रेंड सेट करने वाले डेयर डेविल वकार ज़का জীবনই পাল্টে গেল ভাই। আমি ওয়াকার ভাইয়ের অনেক বড় ফ্যান। যদি আমার সঙ্গে ওয়াকার ভাই দেখা হয়, আমি গিয়ে কোনো অটোগ্রাফ ফটো আমি চাইবো না। আমি বলবো বুকটা খুলে, বোতাম খুলে বুকে বলবো পরে এখানে লিখে দে বোকা চোদা। না, পৃথিবীতে যে বোকাচোদারা আছে না, তারা নিজেকে দেখে একে অপরকে দেখে এই সাইনটাই বানায়, ঠিক এই সাইনটাই। আবার রাত্রিবাসী তারা নিজেদের মধ্যে উংলি করে না, তারপরে এই আওয়াজগুলো, মানে এইরকম আওয়াজ তারা বার করে, এইরকম আওয়াজ। दुनिया में तुम्हें रूल्स फॉलो करने के लिए कहा जाता है। यहाँ रूल्स मुझे फॉलो करते हैं। এই ওয়াকার জাকার এমন একটা চিরাগ না, বাড়া এর দিকে যতই ঘস এ ভেতর থেকে কিচ্ছু বেরোবে না, কিচ্ছু না, ফাঁকা বাড়া, পুরো ফাঁকা। তার মধ্যে তো ওয়াকার ভাই আগেই বলে দিয়েছে এই শোটা কি শো। डेयर शो तो है ही नहीं। হ্যাঁ, যখন ওয়াকার ভাই বলে দিয়েছে শোটা 150 না, তাহলে তো এটা 150 হতেই পারে না, তাই না? হ্যাঁ, ব্যাঞ্চো ঢুকিয়ে দেয় গানে ঢুকিয়ে দে, নাকে কেন, পেছনে ফুটো দিয়ে ঢুকিয়ে দেবো কাচোদা। भाई पूरा दिन नहीं है हमारे पास, इतनी देर में तो आयशा 2 बार डाल लेती। যতক্ষণ না কানের মধ্যে ঝিঙ্কুর দিয়ে সাপ ঢুকিয়ে রেল লাইন ডালিয়ে পাগলা কুকুরকে দিয়ে পেছন না মারাচ্ছে, ততদিনে মজাই আসে না, এদের আসে না মজা। তো এখন আমরা চলে যাব শোয়ের এমন একটা পার্টে যেখানে এই সব বোকাচোদাগুলো নিজের কাটতে বড় গেছে, কাটতে আসে। वकार भाई अगर बोलेंगे तो मैं जिंदा शाम को खाल उतार दूंगा अपने दांत। কালকে যদি ওয়াকার ভাই বলে যে ব্লোস আপ কর দাঁত না লাগিয়ে, তো ওটাও করবে। सिर्फ दोस्त के कहने के ऊपर 3 मंजिला चल से चलाऊंगा। আরে মাদার চোদ, বন্ধু পাল্টা না, তাড়াতাড়ি মরে যাবি বোকাচোদা। I can sing, I can dance, I can act. তো কি সোনার কাছে ছেড়ে দিয়ে আসবো? मैं दूंगा एंटरटेनमेंट और एंटरटेन। এই দুটো বোকাচোদাকে একসাথে ছেড়ে দিয়ে আসবো, একজনকে নীল কমলে, একজনকে লাল কমলে, ভালো চলবে ভালো। তো এবার চলে যাচ্ছে আমরা মেন পার্ট, যেখানে অডিশনে ঢুকে আমরা মাথা মেরে দিই। এমন ধরনের অডিশন নাই জাকার বাকার, চলো আমরা দেখে নিই একটুখানি। आपके बारे में इंटरेस्टिंग क्या है? मेरे बारे में इंटरेस्टिंग ये है कि मैं टिकटॉक बहुत अच्छी बनाती हूँ। एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी। ओ भाई मारो मुझे, मारो नहीं, ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। मैं टिकटॉक बहुत अच्छी बनाती हूँ। না এখন ভালো আমিও খেয়ে যেতে পারি না, ভালো হ্যান্ডেল মারি, অল্প মারি কিন্তু অনেক পরে, অনেক না, আমরা ভালো পারি, এরকম অনেক পারি। তা এটা শোনা পর তো ওয়াকার ভাই নিজেই লেগে গেছে, যে হাত তুলে মুজরা করতে বলছে, আর এত জনে মুজরা করতে বলছে, ওটা পাকিস্তান শুনতে পায় এর মুজরাটা। ऐसा करना है कि हम सब बोले यार ये एंटरटेनिंग है। Try करूंगा सर। এটা এন্টারটেনমেন্ট না, জীবনে তো সুযোগের এতটা কমতি। আরে দাদা, টাইম না পেলে সবজি বিক্রি করে দে, আপেল বিক্রি কর, কলা বিক্রি কর,
টিভিতে এসে এরকম মুজরা কে করে ভাই? না ওখান থেকে কিছু পয়সা আসবে, ওখান থেকে কিছু পয়সা পাবি, সবজি বিক্রি করে কিছু পয়সা আসবে তোর কাছে। এই টিভিতে এসে মুজরা করলে কি পাবি ভাই? কি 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 পাবি মুজরা করলে? ये सुहाग रात है आपकी, ठीक है? ये वो लड़की है जिसके आप सुहागरात मनाना चाहते हैं। आप क्या बात करेंगे, कैसे अप्रोच करेंगे, हम वो देखना चाहते हैं। আমি যদি তোমাদেরকে বলি যে এর সাথে, হ্যাঁ এর সাথে সোহাগরাত কর, তো তখন কি তুমি জিজ্ঞেস করবে? अरे না আচ্ছা এখন যদি লাভ বেড়ে যায় তাহলে তাহলে কিরকম করবে? তাহলে কি করবে, মানে কি প্রশ্ন হবে, কি প্রশ্ন? चुप हो जाओ, बातों में टाइम वेस्ट मत करो। चलो हम शुरू करते हैं रिप्रोडक्शन का। এর অ্যাকশন এতটা বাজে যে সেকশনও কিছুই করে দেবে। মানে এর তো শুধু গাড়ির মধ্যে চাবি ঢুকিয়ে ঘোরানো নিয়ে কথা ভাই, ঘোরানো নিয়ে কথা, আর কিচ্ছু চাই না, খালি ঘোরানো নিয়ে কথা। আর ওটা দেখতে যাবে না যে ওটা অল্টো নাকি ওটা অডি, দেখতে যাবে না ভাই, দেখতে যাবে না। आपको इनको 1 मिनट में उठा के पटक देना। 30 सेकंड हो गए। आखिरी 30 सेकंड है आपके पास। হ্যাঁ ওখানে ছিঁড়ে ওটা মুখে চুষে নে না, ওটা মুখে হাতে ভালো করে টিপে না মুখে ঢুকিয়ে নে। মানে এটা অডিশন চলছে না ভাই, এটা পর মারবে, নিয়ে যা ভাই, পর মারবে। এটা এখানে কি করছে? হ্যাঁ এমন দেখে মনে হচ্ছে যে 40টা ভাইকরা ওষুধ খেয়ে টেপাটিপি করছে ভাই, টেপাটিপি করছে ওষুধ খেয়ে। তার থেকে বড় কথা ওয়াকার ভাই প্রথমে আপনি যেটা বলেছিলেন, না কি যেন বলেছিলেন, एयर शो तो है ही नहीं। যে এখন যে এরা আবার হাতে দুটো নিয়ে যায় লেবু নিয়ে বল তোলাতুলি করছে, এটা কি হচ্ছে? सिलेक्शन होगी भाई आपकी। একটা ঝাঁটার কাছে মতো একটা ছেলেকে তুলে ফেলে দিলে আর সিলেকশন হয়ে গেল। বাহ ভাই বাহ, হ্যাঁ মারো ভাই, ওই তুই মারো। থেকে বড় কথা প্রথমে তো ওয়াকার ভাই অন্য কিছু বলেছিল স্টেজে এসে লেকচার দেওয়ার সময়। चैंपियन बनने के लिए एक ही चीज चाहिए मुझे, तुम्हारी पर्सनैलिटी में दम। দমটা তো পার্সোনালিটির মধ্যে নেই না, দমটা তো নিজের ওখানে নেই, মানে পার্সোনালিটির মধ্যে কোনো দম নেই, দম তো ওখানে আছে হাতে, বোকাচোদা হাতে দম আছে। आपने यहाँ फॉर्म पे केएल लिखा हुआ है, आई एम केएल। केएल क्या होता है? KL मतलब कमाल लॉन्डी। এরকম মানুষ বাড়া লন্ডিয়া, আরে মানে আমার তো কিছু মানে মাথায় ঢোকে না। মানে এটা কি এরকম ভাবে কে বলে ভাই, মে কমাল লন্ডিয়া হু, আর হ্যাঁ আমি কমাল লন্ডা। চলো মজা করি, চলো খেলা হবে, খেলা হবে। कमाल कर सकती हैं। আহা মুড হয়ে গেল ভাই, আহা ঢাকার কি মুড হয়ে গেল। বাকার ভাইয়ের প্যান্টে যত লুজ না, তো না অত লুজ না, মানে শক্ত, অনেক শক্ত। বাকার ভাইয়ের প্যান্টে যদি অনেকটাই শক্ত, এত তাড়াতাড়ি খোলে না, এত প্যান্টের না নাড়া লুজ হয় না। क्या कमाल था भाई? मुझे आप बगैर नहीं लगी आपको? কিতনা হারাবি পান্তা है ভাই। না ওকে তো বাকার ভাই তো জানতেও না যে ওখানে এসে ওকে চুমু দেবে, ও ভাবতে ওখানে এসে ওকে লুডো খেলবে, লুডো না অন্তই না আবার ওকে চুমু দেবে না। मुझे क्यूट से छोटे से बच्चे लगते हैं इसलिए किया। अच्छा भाई क्यों मतलब बच्चों को हम किस नहीं कर सकते। না अगर বাকার ভাই বাচ্চা না তাহলে তো এরা তো জন্মাই যায়নি, এখনো জন্মাইনি। मैंने आपकी पिक्चर अपने कमरे में भी लगाई हुई है, वॉशरूम में भी लगाई हुई है। আমার তো মনে হয় যে সবার না এই বাথরুমে পটি করা জায়গা না, ওখানে ওয়াকার ভাই ছবি রাখতে হবে। সবার না ওই বেশিক্ষণ বসে ওই বাথরুমের মধ্যে না বসার ওই স্বভাবটা সরে যাবে, স্বভাবটা সত্যি বলছি। ওই সারাক্ষণ মুখটা দেখার পর না সবটাই বাড়া সরে যাবে, মুখটাই কেমন বাঁকা। ও একটা বাজে লোক, ওর মুখটাই কেমন বেকা বাড়া, ভালো লাগে ওর। और स्नैपचैट पे जो आप एजुकेशन देते हैं, वहाँ एजुकेशन देता हूँ मैं। हाँ सबको पता है। ওয়াকার ভাই স্ন্যাপটা না খুব সুন্দর, মানে এত সুন্দর এডুকেশন দেয় না। তো চলো সেই এডুকেশন আমরা দেখে নিই যে কি সুন্দর এডুকেশন দেয়। आप चूतिया बनते हैं, हम चूतिया बनाते हैं, आप बहुत बड़ी चूती हैं। अब तो मैंने आपको चूतिया बनाना छोड़ दिया, लेकिन जब चाहूँ मैं आपको चूतिया बना सकता हूँ, जब भी, क्योंकि आप लोग हैं रेडीमेड चूतिया।
শ্রীকে তখন যখন পুরো সাপটাকে নাকের মধ্যে ঢোকানো দেখাতে পারছিস, তো এখানে ব্লার করার কি আছে? মানে আমরা তো জানতেই পারছি না যে এখানে ও সাপটাকেই ঢোকাচ্ছে। মানে আর বকার ভাই আপনি তো কাহা থা हेयर शो नहीं है भाई, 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 हेयर शो नहीं है। কেউ কেউ সস্তা আবার আমাকে ইঁদুরে দিয়েছে ভাই, মেরে ফেল আমাকে। বকার এমন একটা উজ্জরাত চামান বাড়া যে তার এই কথাবার্তাগুলো শুনে না আমি আমাকে মেরে ফেল না। ओ भाई मारो मुझे, मारो मारो मुझे, मारो मारो। नहीं ये मजाक हो रहा है, एक सेकंड यार, मजाक हो रहा है। তা যদি পাকিস্তানে বিগ বস না শুরু করতে পারছো তাহলে এখানে চলে আস। সালমান খান বসে আছে তোকে নেওয়ার জন্য, বসে আছে। কিন্তু ভাই এই দেখে আছিস, কারণ এখানে তো আবার निकल लौड़े, पहली फुर्सत में निकल, कोई जरूरत नहीं हिंदुस्तान को तेरी, पहली फुर्सत में भोसड़ी के निकल। তো আজকের এই বাকচুদি আমরা এখানে শেষ করছি। যদি আমার এই ভিডিওটা তোমাদের ভালো লেগে থাকে, যদি ওয়াকার ভাইকে নিয়ে আরো তোমরা এরকম ভিডিও চাও, তাহলে ভিডিওটা সাবস্ক্রাইব করতে ভুলো না, আর কমেন্টে জানাতে ভুলো না কেমন লাগলো তোমাদের এই পাগলামু চ্যানেলে এই নতুন একটা এপিসোড। লাইক করবে, আজকে আমি লাইকের টার্গেট রাখছি 10,000 এর উপর। লাইক যদি বাড়ে তাহলে ওয়াকার ভাইকে নিয়ে আরেকটা নতুন ভিডিও আমি বানাবো। সাবস্ক্রাইব করতে ভুলো না, সাবস্ক্রাইব বাটনটার মধ্যে সাপ গিরগিটি কচ্ছপ যা ছিল ইচ্ছা মারো, কিন্তু সাবস্ক্রাইব হওয়া চাই বস। ঠিক আছে, আজকে এইটুখানি, আবার দেখা হবে নতুন একটা ভিডিওতে। ঘরে থাকুন আর সুস্থ থাকুন, স্টে অ্যাট হোম, স্টে সেফ, টাটা।